އާދެ، މި ވަގުތުކޮޅަކީ މިރޭގެ މެހްމާނުގެ ވަގުތުކޮޅު. އަޅުގަނޑު މިރޭގެ މެހްމާނުގެ ވަގުތުކޮޅު މި ޚާއްޞަކޮށްލަނީ، މިހާރު އަޅުގަނޑުމެންނަށް އިވެމުންދާ އެއް ޚަބަރަކީ ނޫނިއްޔާ މި ދުވަސްވަރު އެންމެ ބޮޑަށް ދެކެވޭ އެއް ވާހަކަޔަކީ ކްރިމިނަލް ކޯޓަށް މައްސަލަތައް ބަލާ ނުގަތުމުގެ ވާހަކަތައް. އަދި ހަމަ އެހެންމެ އެ ކޯޓަށް މައްސަލަތައް ބަލާ ނުގަން މިވާ ދަނޑިވަޅުގަ، ސުޕްރީމް ކޯޓުން އަމުރެއް ނެރެފަވާކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި މައުޟޫޢުގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑާއެކު މި މައުލޫމާތު ފޯރުކޮށްދިނުމަށް މެހްމާނެއް ގޮތުގަ ވަޑައިގެން މި އިންނެވީ، ރާއްޖޭގެ ގާނޫނީ ދާއިރާގެ ފުންނާބު އުސް ބޭކަނބަލެއް ކަމުގައިވާ އަލްއުސްތާޛާ މާރިޔާ އަޙްމަދު ދީދީ، އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މައްޗަންގޮޅި އުތުރު ދާއިރާ މިހާރު ފުރުއްވަމުން ގެންދަވާ، އަދި ކުރިއަށް އޮތް އިންތިޚާބުގަ އެމްޑީޕީގެ ފަރާތުން މި ދާއިރާއަށް ހޮވިވަޑައިފައިވާ ކެންޑިޑޭޓަކީ ވެސް މާރިޔާ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އެކަމަށްޓަކާ ވެސް. ޝުކުރިއްޔާ. އަޅުގަނޑު މާރި، މި ސުވާލު، އަޅުގަނޑުގެ ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން، މި ކަމާ ގުޅިގެން މިހާރުގެ މި ޑެޕިއުޓީ ޕީޖީ ދައްކަވާފަ ބައެއް ވާހަކަފުޅު މި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭނަން މި ކަމުގެ މި ކަންކަން ހިނގާފައި ގޮތް ދައްކަން. މި އަޅުމެން ދެބައިމީހުން އެއްކޮށް މި ހައިކޯޓާ އަދި ކްރިމިނަލް ކޯޓާ ބައްދަލު ކުރިން. އަޅުމެން އެބޭފުޅުންނަށް ހިއްސާ ކުރިން މި މަސައްކަތް މި ކުރިއަށްދާ ގޮތާ، މީގެ މި ނެރެވޭ ނަތީޖާޔާ މި ހުރިހާ މައުލޫމާތެއް މީގެ ގާތްގަނޑަކަށް ދެ ހަފްތާ ތިން ހަފްތާއެއްހާ ދުވަސް ކުރިން އަޅުމެން މި އަޅުގަނޑާ މި ޕޮލިސް ސަރވިސްގެ ބޭފުޅުންނާ އެއްކޮށް ކްރިމިނަލް ކޯޓަށާ ހައިކޯޓަށް ގޮސް މި މައުލޫމާތު އެބޭފުޅުންނާ ހިއްސާ ކުރިން. އެބޭފުޅުން އެނގިވަޑައިގެންފަ އޮންނާނީ މިކަން ހިނގާ ގޮތާ މި ކުރިއަށްދާ ގޮތް. ދެން ހަގީގަތުގަ މީގެ އެންމެ ފުރިހަމަ ނަތީޖާ ފެންނާނީ މި ކޯޓަށް މައްސަލަ ހުށަހެޅި މައްސަލަތައް ޝަރީއަތަށް ހިނގައިގަތީމަ. އެހާތަނުން ދެން އަސްލު މީގެ ނަތީޖާ މި ރަނގަޅަށް ވަޒަންކޮށްލަން އެނގޭނެ. ދެން މިހާތަނަށް މިއަދާ ހަމަޔަށް އަޅުމެން އަތުގަ އެބަހުރި މި ކްރިމިނަލް ކޯޓަށް ފޮނުވަން ޖެހި، ދެން މި ތަފާތު މި ދިމާވެގެން އުޅޭ ކުޑަކުޑަ މައްސަލަޔާ ހެދި، ކްރިމިނަލް ކޯޓަށް ނުފޮނުވިފަ ހުރި 533 މައްސަލަ. މިއަދާ ހަމަޔަށް 533 މައްސަލަ އެބައޮތް، މިދިޔަ ޑިސެމްބަރު މަހުގެ 15 އިން ފެށިގެން މިއަދާ ހަމަޔަށް އެކި މި ތަފާތު ބާވަތްތަކުގެ މައްސަލަތައް ކޯޓަށް ފޮނުވަން ޖެހި ނުފޮނުވި ހުރި. ދެން މި މައްސަލަތަކަކީ މި ޑްރަގް ކޯޓަށް ފޮނުވަން ޖެހޭ މައްސަލަޔާ، ހައިކޯޓަށް ފޮނުވަން ޖެހޭ މައްސަލަޔާ، އަތޮޅުތަކަށް ފޮނުވަން ޖެހޭ މައްސަލަތައް ނުލާ، ހަމައެކަނި ކްރިމިނަލް ކޯޓަށް ފޮނުވަން ޖެހޭ 533 މައްސަލައެއް. މުޅިއެކު ފުލުހުންގެ ހައްޔަރުގަ މި އަނެއް ޝަރީއަތުން ގޮތެއް ނިމެންދެން ހައްޔަރުގަ ތިބިކަމަށް އަޅުގަނޑަށް މި ހަފްތާގަ މައުލޫމާތު ލިބުނީ 196 މީހުން. މީގެ ތެރޭގަ މި ދެންނެވި 533 މައްސަލައިގަ ހިމެނޭ މީހުން ވެސް ހިމެނޭނެ. އަދި ކުރިން ކޯޓަށް ހުށަހެޅިފަ ނުނިމި ހުރި މައްސަލަތަކުގެ މީހުން ވެސް އެބަ ހިމެނޭ. ދެން އެންމެ ފުރަތަމަ މި ކަން ދިމާވި ދުވަހުން ފެށިގެން ވެސް އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ އެގޮތަށް ހައްޔަރުގަ މީހުން ބައިތިއްބަން ޖެހުން. މި ދެންނެވި އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ކަމަކަށް މި ވެފަ އޮތް ކަމެއް އެއީ މީހުން ހައްޔަރުގަ ބަހައްޓާ، އެމީހުންގެ އާއިލާތަކުން އަޅުގަނޑާ ބައްދަލު ކުރީމަ އަޅުގަނޑަކަށް އެމީހުންނަށް ދައްކާނެ މޫނެއް ނޯވޭ. މި ދެންނެވި ކީކޭތޯ އަޅުގަނޑު ބުނާނީ. ދެން އަޅުގަނޑަށް ކުރެވޭނެ ކަމަކީ މި އެކަމާ ބެހޭ ގޮތުން މި ޖުޑިޝަރީގެ އެންމެ އިސް ފަރާތުން އެކަމާ ބެހޭ ޝަކުވާ ކުރުން ނުވަތަ އެކަމާ ބެހޭ ގޮތުން ތަފްސީލަށް އެހުން. އެކަން ސާފުކޮށްދެއްވުމަށް އެދުން. ދެން އަޅުމެން ކުރި މަސައްކަތުން ސުޕްރީމް ކޯޓުން މި އަމުރެއް ވެސް ނެރެދެއްވި. އެހެންވެ ދެން އަޅުގަނޑަކަށް ދެން ނުވިސްނުނު އަޅުގަނޑަށް އިތުރަށް ދެން ކުރެވޭނެ ކޮން ކަމެއް ކަމެއް. މި ރާއްޖޭގެ މަތީ މަރުހަލާ އެންމެ މަތީ ކޯޓުން އަމުރެއް ނެރުން ފިޔަވާ، ދެން އަޅުގަނޑަކަށް އެބޭފުޅުން އަތުގަ ހިފާފަ މައްސަލަ ބަލައެއް ނުގަނެވޭނެ. ދެން މި ސުޕްރީމް ކޯޓުގެ އަމުރާ އެއްގޮތަށް މައްސަލަ ބަލާ ނުގަންނާތީ، އެކަމާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު ވާނީ ސިޓީއަކުން ދަންނަވާފަ. ދެން އަޅުގަނޑަށް ކުރެވޭނީ މަސައްކަތް. މާރި، މި ސަމީމްގެ ވާހަކަ، މި ޑެޕިއުޓީ ޕީޖީ ސަމީމްގެ ވާހަކަ އަޅުމެންނަށް ހާމަވެގެން ހިނގައްޖެ މިހާރު އެ ކަން އޮތް ހިސާބު. ސުޕްރީމް ކޯޓުން އަމުރެއް ނެރެދެއްވީމަވެސް އަދިވެސް ކްރިމިނަލް ކޯޓު މައްސަލަތައް ބަލާ ނުގަންނަވާ. މިގޮތަށް މައްސަލަތައް ބަލާ ނުގެން ކްރިމިނަލް ކޯޓަށް ތިއްބެވޭނެތޯ މިފަދަ އަމުރެއް އޮއްވާ؟ މި ފަނޑިޔާރުންނާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގަ އޮންނަ ގޮތުން އެންމެ މަތީ މަރުހަލާގެ ކޯޓަކީ ސުޕްރީމް ކޯޓު. އަދި ސުޕްރީމް ކޯޓުން އެ ބުނާ ބަސްތައް ދަށު ކޯޓުގެ މައްޗަށް އެ ހިނގާނެ ކަމަށް ލިޔެވިފަ އޮތީ. އެހެންވީމަ، އެހެން ސުޕްރީމް ކޯޓުން ވިދާޅުވާއިރު ކީއްވެ ކަމެއް ޖިނާއީ ކޯޓުން ބަލައިނުގަންނަނީކީ އަޅުގަނޑުމެންނަކަށް ސީދާ ނޭނގެ އެ ގާނޫނުތަކަށް ބަލައިފި ކަމަށް ވަންޏާ. އެހެންވިޔަސް މި ރާއްޖޭގަ މިނިވަން މުސްތަގިއްލު ޕްރޮސިކިއުޓަރ ޖެނެރަލްއެއް ހުންނާން ޖެހޭނެ ކަމަށް ހަމަ އެބައޮތް ގާނޫނު އަސާސީގަ ލިޔެފަ. އަދި އެ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އެ ދަށުންކަން އެ ޕްރޮސިކިއުޓިންގެ ހުރިހާ ބައެއް ހިނގާނީ. އަޅުގަނޑުމެން އަބަދުވެސް ގާނޫނު އަސާސީ ހެދިއިރު ވިސްނާފަ އޮތީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއެއް ހުންނާން ގޮތަށް ވަކިން މިކަންކަން އެ ބަލަހައްޓައިގެން ހިންގުން އެއްވެސް ސިޔާސީ ނުފޫޒަކުން އެއްކިބާވެގެން ހުންނަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއެއް ހުންނާނެ ގޮތަށް ވިސްނާފަ އޮތީ. އެކަމަކު ޑިސެމްބަރު މަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ދިޔައިރުވެސް ޕްރޮސިކިއުޓަ ޖެނެރަލެއް ނެތް. ސަރުކާރުން ބޭނުންފުޅުވީމަ، ހާއްސަ ޖަލްސާއަކަށް އެދިވަޑައިގަންނަވާ ޓެކްސްގެ ނިޒާމުގެ ކަންތައްތައް ވެސް ނިންމާ ދެއްވި. އެހެން ދައުރުން ބޭރުގަ ވިޔަސް، މަޖިލީހަށް އެގޮތަށް ބަޔަކު އެދިއްޖެ ކަމަށް ވަންޏާ އެކަން އޭގެ ޒާތުގަ ކުރުވާނެ. ދެން އެ ވިދާޅުވިހެން ދެރަވާން ޖެހޭ ކަމެއް ދެމަސް ބައި ވަންދެން މީހުން ހައްޔަރުގަ ތިބެން ޖެހުން. އެ މައްސަލަތައް ކޯޓަށް ނުވައްދައިގެން އެކަން ކޯޓަށް ވެއްދި ކަމުގަ ވިޔަސް، އެ ވައްދާ ހިސާބުން ދޫވާނެ ކަމެއް ވެސް އެގޮތަކަށް ސީދާ އެނގޭކަށް ނޯވޭ. އެ ޖިނާއީ އިޖުރާއަތުގެ އެ ގަވާއިދުތަކެއް ހެދީމަސް އެއަށް އަމަލު ނުކުރާ ގޮތުން ކޯޓުން ނިންމާފަ އޮތީމަ އަދި އޭގެ ފަހުން ޖިނާއީ އިޖުރާއަތުގެ ކަންކަން އެ ބަލަން ވެގެން އަޅުގަނޑުމެން ވެސް މަޖިލީހުގެ ތެރޭގަސް ވަރަށް މަސައްކަތްތަކެއް ކުރެވި، އެންމެ ފުރަތަމައިނުން އެ ހެދުނު ގާނޫނު އުގޫބާތު ވެސް އިހަށް ދުހު ވެސް އެ ގާނޫނު އުގޫބާތު މަޖިލީހަށް ގެންދިޔައިމަ އެ ބޭފުޅުން އެ ފާސް ނުކުރައްވާ އަލުން އަނބުރާ ކޮމިޓީއަށް ވެސް ފޮނުވާލައްވާފަ ވާތީއާއެކީ. ދެން މިގޮތަށް މިހާރު ދިމާވެގެން މިއުޅެނީ ޕީޖީއަކު މިހާރު ނެތީމަ. ކޮބާތޯ މި ހާލަތުގަ ދެން ކަން ކުރެއްވޭނެ ގޮތަކީ؟ ކޮންމެ ގޮތެއްސް ގާނޫނު އަސާސީގެ އެ ބުނާ މުއްދަތް މިހާރު ފަހަނައަޅާ މިދިޔައީ. އެހެންނަމަވެސް ޕީޖީއަކު އައްޔަން ކުރެވިފައެއް ނެތް. ދެން މި ހުސްކަމުގެ ތެރޭގަ ކަން ކުރެވޭނެ ގޮތަކީ ކޮބާތޯ؟ މީ ވަރަށް ދެރަކޮށް ހިނގާ ކަމެއް. ގާނޫނުތަކާ ގާނޫނު އަސާސީގެ އޮންނަ ދުވަސްތަކަށް ކަންކަން ނުކުރެވޭ ކަން. އެއީ ހަމަ ގައިމުވެސް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އެންމެ ފުރަތަމަ މަޖިލީސް ވެސް އެ އިންތިޤާލީ މަރުޙަލާ ނިމިގެން ދިޔައިރު، އެ މަޖިލީސް ވަނީ އިންތިޚާބު ނުކުރެވިފަ. އޭގެ މައްޗަށް އެ ބަލާ ބިނާކޮށް، އެހެން ވެގެންނޭ ކިޔާ ސުޕްރީމް ކޯޓުން އެއީ ހުއްޖަތެއްކަމަށް ދައްކާ، ރިޔާސީ އިންތިޚާބު ވެސް ވަނީ ލަސްކޮށްފަ، ފަސްކޮށްފަ. އަދި އަޅުގަނޑުމެން ކުރީ ދުވަސް މިތާ ވާހަކަ ދެއްކިހެން ގާނޫނު އަސާސީން އިސްލާހު ކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވީ ދައުރު ކަނޑައެޅިފަ އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުރުން. ދެ ދައުރަށްވުރެ ގިނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ އެކަކަށް ވެސް ހުރިޔަ ނުދިނުން. އެކަމަކު އެހެން ވެގެން ދިޔައިރު، އެ ބާޣީ ވަހީދުގެ އެ ދައުރު ދަންމާލާ، ކިތަންމެ ދުވަހެއްވިޔަސް އޭނަ ހުންނާނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާ، އޭނަ ރާއްޖޭން ބޭރަށް ފުރައިގެން އިސްތިއުފާވެސް ނުދީ ދިޔުމާ، އަދި އޭނަ އެގޮތަށް ހުރެވޭނެ ކަމަށް ސުޕްރީމް ކޯޓުން ބުނެ، އަދި އެއީ ރައްޔިތުން މަޖިލީހުން އެހެން އެކަން ނުކުރެވޭނެ ކަމަށް ހަމަ ސީދާ ބުނަމުން ދިޔައިރު، މިގޮތަށް އެކަން ކުރަމުން ދިޔައިމަ، ގާނޫނު އަސާސީއާ ގާނޫނުގެ އެ ބުނަމުން ދާ އެއްޗިއްސަކަށް ބަލާލުމެއް ނެތި ކަން ކުރަމުން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު މި ސަރުކާރުން ފެންނަމުން ދަނީ. އެއީ، މިހެން މި ދަންނަވާލީ، މިހާރު އޮތް ސަރުކާރު ބައިވެރިވެ ހުރި ސަރުކާރެއް އެ ބާޣީ ވަހީދުގެ ސަރުކާރަކީ. އެހެން މިހާރު މި ތިއްބެވި ބޭފުޅުން ވެސް ހަމަ އަދި މިހާރު އިންތިޚާބެއް ވެގެން ވަޑައިގެން ކަމުގަ ވިޔަސް، އެ ކަން އެގޮތަށް ބަލައިގަނެގެން އެގޮތަށް އެކަން ގެންދާތީ ކުރާހާ ކަންތައްތަކެއް އަޅުގަނޑަށް ދެންނެވޭނީ. އަދި މިހާރުވެސް އަޅުގަނޑުމެން މިއޮތް ހާލަތަކީ އެމްއެމްއޭގެ ގަވަނަރެއް ނެތް، ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ނެތް. ސިފައިންނާ ފުލުހުންނާ އެބުނަނީ ޑިސެމްބަރު މަހުއްސުރެ މިއަދާ ހިސާބަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވިދާޅުވަނީ 533 މައްސަލަ މިހާ ހިސާބަށް އެބައޮތޭ. ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ މަހަކު ކިތައް މައްސަލަކަމެއް އާދައިގެ ގޮތެއްގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން މި ކްރިމިނަލް ކޯޓަށް ފޮނުއްވަނީ. ފުލުހުން އެކަ މިހާރު ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ނެތުމާ ގުޅިގެން އަވަސްކޮށްލާފަ މައްސަލަތައް ފޮނުވަނީތޯ ނޫންތޯ، އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ހުންނަވާ ފޮނުއްވާ ކޮންމެ މައްސަލައެއް މުރާޖާ ކުރައްވާ އެ ކްރިމިނަލް ކޯޓަށް ފޮނުވޭ ވަރުގެ މައްސަލަތަކެއްތޯ ނޫންތޯ، އަދި އެބޭފުޅުން އޮތް ބާރުތަކެއް އެ މައްސަލަ އަނބުރާ ފޮނުވާލައްވަން ވެސް އަދި ނަސޭހަތް ދެއްވަން ވެސް މިނޫން ކިތަންމެ ބާރުތަކެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ލިބިފަ ވޭ. އެކަމަކު މިހާރު ހަމަގައިމުވެސް ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ނެތުމުން އެ ބާރުތައް ހަމަގައިމުވެސް ވާނީ ވާވެ މައްސަލަތައް ބަލައިގަނެގެން ކުރިއަށް ގެންދިޔަ ކަމުގަ ވިޔަސް ފަނޑިޔާރުގެތަކަށް ހާޒިރުވެ، ޕްރޮސިކިއުޓިން މައްސަލާގަ ވިއްޔާ އޭނާ ނުވަތަ އޭނާ ފޮނުވާ މީހެއްކަމަށް މި މައްސަލަތަކުގަ އުޅެން ވާނެ އެހެން ގާނޫނު އަސާސީ މި ބުނަނީ. ދެން ޑެޕިއުޓީ ޕީޖީ އެބަ ވިދާޅުވޭ، ތިމަން ސުޕްރީމް ކޯޓަށް ވެސް ދިޔަ އަދި އަމުރެއް ވެސް މިވަނީ ނެރިފަ. ދެން ސުޕްރީމް ކޯޓުން މިގޮތަށް އަމުރެއް ނެރެދީފަ ވަނިކޮށް، މި ކްރިމިނަލް ކޯޓުން މިހެން ބަލާ ނުގަތީމަ ދެން ކަން ކުރައްވާނެ ގޮތެއް އެނގިވަޑައެއް ނުގަންނަވޭ. ސުޕްރީމް ކޯޓުން އެއްވެސް ވަރެއްގެ ހައްލެއް މިކަމުގަ ހޯދިދާނެތޯ؟ ތި ވިދާޅުވާ ގޮތަށް މި ރިޔާސީ ދައުރު ނިމިގެން ދިޔައިރުގަ ރައީސަކު އިންތިޚާބު ނުކުރެވުނީމަ ވަނީ ކަންތައްތަކެއް ކޮށްދެއްވާފަ. އޭރު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. މިކަމުގަ ސުޕްރީމް ކޯޓަށް ކަމެއް ކުރެވިދާނެތޯ؟ މި ފެނިގެންދަނީ އެހެން ވެގެން ނުދާތަން. ސިޔާސީ ކަންތައްތަކުގަ ވަކި ގޮތަކަށް ކަންތައްތައް ގެންދަން ބޭނުންވީމަ ފުލުހުންނާ ސިފައިންނާ ނުކުމެގެން ވެސް ގޮސް ތަންތަން ބަންދު ކުރުމާ މިކަހަލަ ކަންކަން ކުރުވާތަން މި ފެނުނީ. އިލެކްޝަންސް ކޮމިޝަނަރގެ މައްޗަށް އެބަ ބާރު ހިންގާ މިގޮތްގޮތް ހަދައިގެން. އެހެން ވިޔަސް، ޖިނާއީ ކޯޓަށް މައްސަލަ ބަލައިގަންނާށޭ ކިޔާފަ ނުވަތަ މައްސަލަ ބަލައި ނުގަތީމަ ވެސް ކުރެވޭ ކަމެއް ނެތްކަމަށް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. މި ހަމަ އެހެންމެ ސަމީމް ވިދާޅުވެފަ އެބައި، މި ޕީޖީއަކު އައްޔަން ކުރެވެންދެން ސަމީމަށް މިހާރު ހުރި މައްސަލަތައް ފޮނުވުމުގެ ބާރު ލިބިދޭ ކަމަށް. އަދި މި އެއީ ގާނޫނީ ގޮތުން ހުރަހެއް ނޫން ކަމަށް ވެސް ޕީޖީއަކު އައްޔަން ކުރެވެންދެން. އެކަން އެގޮތަށް ކުރެވިދާނެތަ؟ އެއީ ސުޕްރީމް ކޯޓުން އެގޮތަށް އަމުރެއް ނެރުއްވީމަ، ޝަމީމް އެ ދެކިވަޑައިގަންނަވަނީ ގާނޫނުއަސާސީގެ އަޅުގަނޑަށް ހީވަނީ އެންމެ ފަހުބަސް ބުނާނީ ސުޕްރީމް ކޯޓުންނޭ ބުނެގެން މިހާ ހިސާބަށް އަމަލުކޮށްފަ އޮތީމާ، ސުޕްރީމް ކޯޓުން އެހެން ބުނެއްޖެ ކަމަށް ވަންޏާ އެގޮތަށް އެކަން ކުރެއްވޭނެ ކަމަށް. އެއީ ކުރީގަ ގާނޫނު އަސާސީގަ ހަމަ ކަނޑައެޅިގެން ވަކި ގޮތަކަށް ކުރަން އޮތް ކަމެއްގަ އެނޫން ގޮތަކަށް ސުޕްރީމް ކޯޓުން ވިދާޅުވީމަ އެގޮތަށް އެކަން ކުރެވޭނެ ކަމަށް ވިދާޅުވި ފަހުބަސް ކަމަށް ސުޕްރީމް ކޯޓުގެ ބަސް ބަލައިގެންފަ އޮތީމަ، ޝަމީމަކީ ވެސް ގާނޫނީ ވަކީލަކަށް ވާތީ އެގޮތަށް ވިދާޅުވާނެ. އެކަމަކު ގާނޫނު އަސާސީގަ މި އޮންނަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ކަމަށް މިކަންކަން ކުރަން ޖެހޭނީ. އެހެން ވިޔަސް ސުޕްރީމް ކޯޓުން އޭގެ މައްޗަށް ބަސް ބުނީމާ، އަދި މިދެންނެވިހެން ރިޔާސީ ދައުރާ ދަންވަރު ހުކުމްތަކާ އެއްޗެހި ނެރެމުން ދިޔައިރު ވަރަށް ބާރަށް އިވިގެން ދިޔަ ސުޕްރީމް ކޯޓުން ކަމަށް ފަހު ބަސް ބުނާނީ. އެހެންވީމަ، އެހެން އެކަން އޮއްވާވެސް އެނޫން ގޮތަކަށް ވިދާޅުވީމަ އެކަން ތަންފީޒު ކުރެވިގެން ދިޔަ ކަމަށް ވަންޏާ، އާންމު ރައްޔިތުންނަށް ވަރަށް އުނދަގޫވާނެ ދެމަހާ ބައިވެގެން ދާއިރު ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ނެތުމުން. އެހެންވެ ޕްރޮސިކިއުޓަރ ޖެނެރަލެއް ގެނެވެންދެން އެގޮތަށް އެކަން ކުރެވިދާނެ ސުޕްރީމް ކޯޓުން ވިދާޅުވީމަ ޝަމީމް ވެސް އެ ދެކިވަޑައިގަންނަވަނީ އެގޮތަށް އެކަން ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ހަމަ ތަންކޮޅެއް ކުރީގެ ތަޖުރިބާއަކަށް ބަލާލާނަން. ރައީސް ނަޝީދުގެ ވެރިކަމުގެ ދުވަސްވަރު އަބްދުލް ޣާޒީ އޭރުގަ އެކަހެރިކުރެއްވުމާ ގުޅިގެން ސުޕްރީމް ކޯޓުން ވަނީ އަމުރެއް ނެރުއްވާފަ އެއީ ގާނޫނާ ޚިލާފަށް ކުރެއްވި ކަމެއް ކަމަށް ނޫނިއްޔާ އެކަމަށް ނުކުރެއްވޭނެ ކަމަށް. އެ އަމުރުގެ މައްޗަށް ބިނާކޮށް ސުޕްރީމް ކޯޓުން އެކަން ކުރެއްވީތީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް ވިދާޅުވެ އޭރު ވަރަށް ބޮޑަށް އަޑު އުފުލިގެން ދިޔަ. މިހާރު ސުޕްރީމް ކޯޓުގެ މި ހުކުމަށް ކްރިމިނަލް ކޯޓުން ތަބާ ނުވުމަކީ ގާނޫނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ މިދެންނެވިހެން ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ލިޔެވިފަ އޮވޭ ސުޕްރީމް ކޯޓުގެ އެ މަތީ މަރުހަލާގެ ކޯޓުގެ ހުކުމްތަކަށް ދަށު މަރުހަލާގެ ކޯޓުތަކުން ތަބާވާން ޖެހޭނެ ކަމަށް. އެހެންކަމަށް ވާއިރު، މަތީ ކޯޓުގެ ހުކުމެއް މިހާރު އޮތީ ނެރުއްވާފަ. އެހެން އެ ހުކުމެއް އެކަމުގަ ނުވަތަ އަމުރެއް އެކަމުގަ އޮތްކަމުގަ ވަންޏާ ދަށު ކޯޓުތަކަށް އޭތި ބައިންޑް ވާން ނުވަތަ ދަށު ކޯޓުތަކުން ތަބާވާ ގޮތަށް އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ މިހާރު ލިޔެވިފަ ވަނީ. އެހެންވީމަ، ކްރިމިނަލް ކޯޓުން މިހާރު ކުރައްވާ ކަންތައްތަކީ ގާނޫނާ ޚިލާފު ކަންތައްތަކެކޭތޯ ތި ވިދާޅުވަނީ؟ ދެން އެހެން އެކަން ބެލިދާނެ، އެ ވިދާޅުވާހެން އެއީ ސުޕްރީމް ކޯޓުން އެގޮތަށް ބުނެފަ އޮވެފަ އަދި ދަށު މަރުހަލާގެ ކޯޓުތަކުން ސުޕްރީމް ކޯޓުގެ އަމުރުތަކަށް ކިޔަމަން ވާން ޖެހޭނެ ބުނެފަ ވާއިރު، ސުޕްރީމް ކޯޓުގެ އަމުރާ ޚިލާފްވެ މިހާރު ކްރިމިނަލް ކޯޓުން އެ ތިބެނީ. ދެން ހަމަ މި އަޅުގަނޑުމެންނަށް މި ވަރަށް ބޮޑަށް ވާގި ހިފާފަވާ މައްސަލަޔަކާ ގުޅުން ހުރި ބޭފުޅެއް މިކަން މި ކުރައްވަނީ ކްރިމިނަލް ކޯޓުން މައްސަލަތައް ބަލާ ނުގަނެ އެތަނުގެ މި އިސްވެރިއެއްގެ ގޮތުގަ މިވަގުތު ހުންނެވި އަބްދުލް ޣާޒީ. މި ކީއްވެގެން ކަމަށްތޯ ބޮޑަށް ސުޕްރީމް ކޯޓުގެ ވެސް އަމުރެއް ނެރެދެއްވާފި އަދި ހަމަ އެހެންމެ މި މައްސަލަތައް ބަލަން އެގޮތަށް އޮތްއިރުގަ، އެ އަމުރަށް ތަބާވާން ޖެހޭއިރުގަ، މިކަން ނުކުރައްވާ ސަބަބެއް ކަމަށް ބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ތަންކޮޅެއް ސިޔާސީ ސުވާލަކަށް ވެސް ވެދާނެ ކަންނޭނގެ އެހެންވީމަ. އަޅުގަނޑުމެންނަށް ހަމަ މިހާ ހިސާބަށް ފެންނަނީ ގާނޫނު އަސާސީގެ ބަސްތަކާ ގާނޫނުގެ ބަސްތައް ހަގީގަތުގަ މިހާރު އެ ތަންފީޒު ކުރެވުމުގަޔާ އެ ނުވަތަ ބަލައިގަތުމާ ބުނުމާ، އޭގެ މައްޗަށް ބަސް ނެރުމުގަ އެއްވެސް ގާނޫނީ ހުކޫމާތެއް އޭގެ ޒާތުގައި ނެތްކަމަށް. އެ ގާނޫނު އަސާސީގަ ކަނޑައެޅިގެން ވަކި ގޮތަކަށް ލިޔެވިފަވާ ކަންކަން އެނޫން ގޮތަކަށް ވެސް ނިންމަމުން ދަނީ. އެހެންވީމަ، އާންމު ގޮތެއްގަ ރައްޔިތުންގެ ވެސް އެއްވެސް އިޙްތިރާމެއް ނެތް މިހާރު ކޯޓުތަކާ ފަނޑިޔާރުގެތަކުން އެ ދައްކާ ބަސްތަކަކަށް. އެބައެއްގެ ފަނޑިޔާރުގެތަކަށް އިޙްތިރާމު ނުލިބި، އެބައެއްގެ ބަސް އެއީ ބައެއްގެ މައްޗަށް ވެރިވެގަންނަ ގޮތަކަށް ނޫން މި ކަންކަން މި ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ކުރަނީ. ގާނޫނުތައް ހަދަން މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހަށް. ރައްޔިތުން މަޖިލީހަށް މީހުން މިދަނީ ރައްޔިތުންގެ ވޯޓު ލިބިގެން، ރައްޔިތުންގެ ވޯޓާ ރައްޔިތުންގެ ރުހުން ލިބިގެން ގާނޫނު ކަނޑައަޅަން އާންމު ގޮތެއްގަ މީހުންގެ މައްޗަށް ހިނގާ ހުކޫމާތަކީ ގާނޫނަށް ވެގެން މި ދަނީ. އެހެންވެ، އެ ގާނޫނުތައް ތަންފީޒު ކުރަން ތިބޭ ބައެއް ކޯޓުތަކަކީ. އެއީ ރައްޔިތުންގެ އަމިއްލަ ބަސް. ރައްޔިތުން އިންތިޚާބު ކުރާ ބައެއް. އެ ބަޔަކު ނެރޭ ބަހެއްގަ ބުނާ އެއްޗެއް ބުނެދޭން ތިބޭ ބައެއް. އެކަން އަޅުގަނޑުމެންނަށް އަދި ހަމަ ކަނޑައެޅިގެން ލިޔެފައި އޮތް ގާނޫނު ހަދާނީ ގާނޫނު ހަދާ މަޖިލީހުންނޭ. އެހެންވިޔަސް އަމުރާ ހުކުމުގެ ބައޭ ކިޔާ ގައިޑްލައިންއޭ ބުނެ އާންމުކޮށް ހަމަ އެންމެންގެ މައްޗަށް ހިނގާނެ ހުކޫމާތެއްހެން އެ ނެރޭ ހުކުމަކީ އެއްގޮތަކަސް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ ފަނޑިޔާރުގެއަށް ލިބިގެންވާ ބާރެއް. އެއީ ރައްޔިތުން މަޖިލީހަށް ލިބިގެންވާ ބާރު. އެކަން ރައްޔިތުންގެ މަޖިލީހަށް ލިބިގެންވާ ބާރުތައް ވެސް ފަނޑިޔާރުގެއިން ނަގައިގަނެ، ފަނޑިޔާރުގެއިން އެފަދަ ހުކުންތައް ނެރެން ފެށީމަ، އޭގެ ތަންފީޒީ ބާރު އެއްފަހަރު ލިބުނީ އަނެއްފަހަރު ނުލިބި، އެކި ގޮތްގޮތަށް އެކަމާ ދޭތެރޭގަ އަމަލު ކުރެވެމުންދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. މި ފަނޑިޔާރުންގެ ކަންކަން ބަލަހައްޓަވާ ފަރާތަކީ ގޮތުގަ މިވަނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން. މި މަރުހަލާގަ ނޫނިއްޔާ މި ހާލަތުގަ ޖޭއެސްސީގެ އެއްވެސް ދައުރެއް އޮތްކަމަށް ގަބޫލު ކުރައްވަންތަ؟ ޖޭއެސްސީ އޮތީ ވާވެފަ. ޖޭއެސްސީން ނެރޭ ހުކުންތައް އޭގެ ޒާތުގެ އެމީހުންނަށް ފެނުނު ފަހަރެއްގަ އެ ކޯޓަށް ގޮސްގެން އެ ހުކުމަށް އަމަލު ކުރަން، އަމަލު ނުކުރާން ވެސް އެބަ ނިންމާ. އަދި ޖޭއެސްސީއަށް ހުށައެޅޭ މައްސަލަތައް އެޖެންޑާ ކުރުމާ އެޖެންޑާ ނުކުރުމަކީ ވެސް ޖޭއެސްސީގެ އިންނަވާ ރައީސަކު ނިންމަވާ ގޮތެއް ކަމެއް ކަމަށް މި ވިދާޅުވަނީ. ޖޭއެސްސީގެ ތެރެއިން އެކަން ކުރެވޭ ގޮތެއް ނޫން. އަނެއްކާ ޖޭއެސްސީގެ އަޣުލަބިއްޔަތުން ނިންމާ ކަންކަން ވެސް އެބަ އެގޮތަށް އެ ތަންފީޒު ނުވެ އެބަދޭ. އެހެންވީމަ، ޖޭއެސްސީ އެއީ ޖަޖުންގެ ނުވަތަ ފަނޑިޔާރުންގެ ސުލޫކު ބަލަން އޮތް ތަން ކަމަށް ވާއިރު، ޖޭއެސްސީގެ މައްޗަށް ބަސް ބުނަނީ ފަނޑިޔާރުން. އެހެން ގާނޫނު އަސާސީގެ ވިސްނާފަ އޮތް ގޮތަކަށް ނޫން އެކަން ވެސް އެ ހިނގަމުން ދަނީކީއެއް. ކޮބާތޯ ތި ވިދާޅުވާ ގޮތަށް ޖޭއެސްސީ މި ވާވެފަ އޮތް މައިގަނޑު ސަބަބަކީ ގާނޫނީ ބާރު ޖޭއެސްސީއަށް ލިބިފަ ނުވަނީތޯ؟ ޖޭއެސްސީއަށް ގާނޫނީ ބާރު ލިބިފައިވޭ. އެހެންވިޔަސް މި ވާގޮތަކީ ފަނޑިޔާރުންނަކީ މިހާރު އެއްވެސް ބަޔަކަށް ޖަވާބުދާރީވާ ބައެއް ގޮތުގައެއް ނޫން މިހާރު މި ތިބެނީ. އެމީހުން އަމިއްލައަށް، މި ދޭތެރޭން ވެސް އިލެކްޝަން ކޮމިޝަނަށް ވެސް އަޅުގަނޑުމެންނަށް މި ފެނުނީ އެމީހުން އަމިއްލައަށް ދައުވާކޮށް، އަދި އެމީހުން އަމިއްލައަށް ހުކުމް ކުރާ ބައެއްގެ ގޮތުގަ. އެމީހުންނަށް މައްސަލަވެސް ބެލޭ. އެމީހުން އެހެންވީމަ، އަދި ކޮންޓެމްޕްޓްގެ މައްސަލަޔަކީ ޖިނާއީ ދައުވާއެއް. ހަގީގަތުގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ތެރެއިން ނޫނީ އެކަން ނުގެންދެވޭނެ. އެކަމަކު އެބޭފުޅުން އެ ބާރު ނަންގަވައިގަންނަވާ. އެބޭފުޅުން ދައުވާ ކުރާ މީހުންނަށްވެ، މައްސަލަ ބަލާ މީހުންނަށްވެ، ހުކުމް ކުރާ މީހުންނަށް ވީމަކާއެއް ދެން އެއްވެސް އަދުލުވެރި ނިޒާމެއް މި ރާއްޖޭގަ ހިނގާނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެއީ އަޅުގަނޑު މި އިލެކްޝަންސް ކޮމިޝަނަރ ނަމަކާއި މިހާރު އަޅުގަނޑު ދެކޭނީ އޮތީ ހުކުމް ކޮށްފަ ކަމަށް. ފަސް ފަނޑިޔާރުން ތިއްބައި އެ ދައުވާ ކުރައްވަނީ، ދައުވާއެއް ހުށަހަޅުއްވަނީ މި ރާއްޖޭގެ އަދުލު އިންސާފުގެ އެންމެ އިސް ބޭފުޅާ ކަމަށް އިންނަވާ އުއްތަމަ ފަނޑިޔާރު. އުއްތަމަ ފަނޑިޔާރާ އަދި ދެން ތިބި ފަނޑިޔާރުންނާ ތިބެގެން މައްސަލައެއް ހުށަހަޅާއިރު ދެން އޭގެ އެ ހުކުމް އޮތީ އޭގެ ޒާތުގަ ހުކުމް ކުރަމުން އެ ދަނީ. އަނެއް މައްސަލައެއް ހުށަހަޅަނީކީ ނޫން. ދެން ބަހެއް އެބޭފުޅާ ވިދާޅުވެދާނެ އެކަން އެނޫން ގޮތަކަށް ނިންމާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ޖުމްލަ ގޮތަކަށް ތި ވިދާޅުވަނީ ރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމު ހަމަ މުޅިން ބޮއްސުންލާފައި ކަމަށްތަ؟ ގަޑުބަޑުވެފައި އޮތީ ހަމަ މުޅި އެކީގަ. އަދި ދުނިޔެ ވެސް ގަބޫލު ކުރޭ، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އަލިފްދާލްގެ ފަރާތުން ވަޑައިގެން ގެބްރިއެލްއާ ނައުލު ވެސް ވަރަށް ފާޑު ވިދާޅުވެފަ ވޭ. ދެން ފާޑު ވިދާޅުވީމަ އެވަރުގެ ގޯސް ބޭފުޅަކު ނެތްކަމަށް ވީ. އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދިޔަ އެގޮތަށް، ކުރީގަ މި އަލިފްދާލުގެ ހިއުމަން ރައިޓްސްގެ ކަމިޝަނަރ ނަވީ ޕިއްލޭ މި ރާއްޖެއަށް ވަޑައިގަތީމަވެސް އެވެސް ވަރަށް ގޯސް މީހަކަށް ވެ ފަހުންނެއް އެ ވަޑައި ހަމަ ދައުލަތެއް ވާނީ ދައުލަތަށް އެ ބަޣާވާތަކުން ނަމަވެސް އެ އައި ވަހީދު، ބާޣީ ވަހީދު ހަމަ ޖެހުނީސް އެ ބޭފުޅުން އެ ހުށައެޅުއްވި ހުށައެޅުއްވުން ގޮތުން ދައުލަތުގެ ފަރާތުން މާފަށް އެދި އަނެއްކަމެއް ކޮށް ހަދަން. އޭރު ކުއްލިއަކަށް ރައީސް ނަޝީދު ހުންނެވި، ރައީސް ނަޝީދު މާފަށް އެދިވަޑައިގަންނަވަން ޖެހޭނެ ކިޔާ ރައްޔިތު މަޖިލީހުގަ ހިނގި ކަމެއްގަ ބޮޑު ވާހަކަތަކެއް ދައްކަމުން ދިޔަ. އެކަމުގެ އެކަން ވެސް އޭގެ ފަހުން ނިމުނީ. އަދި އެ ފަހުން ހިއުމަން ރައިޓްސްއޭ ކިޔާފަ ނަވީ ޕިއްލޭ މެން ދައްކާ ވާހަކައެއް އަޑުއަހާ ކަމަކަށް ވެސް ނުފެނޭ. އެހެންވީމަ، މި ދެންނެވިހެން އެކި ފަހަރު އެކި ގޮތަށް އެކި ކަންކަން އެހެން ހިނގަމުން އެބަޔަކަށް ހަމަ ފެންނަ ގޮތަކަށް އެކަންކަން ހިތުހުރި ގޮތަކަށް އެކަންކަން ކުރަން ދިނީމަ މިހާރު ދިމާވެގެން އުޅޭ ގޮތް މީ. އަދި އަޅުގަނޑަކަށް ނުފެނޭ ސުޕްރީމް ކޯޓުގެ ތި އަމުރު ތިހިން އޮތްކަމުގަ ވިޔަސް ޖިނާއީ ކޯޓުން އެކަމާ ދޭތެރޭ ކަމެއް ނުކުރައްވާ ކަމަށް ވަންޏާ، އެކަމުގަ ސުޕްރީމް ކޯޓަށް ކުރެއްވޭނެ ކަމެއް ވެސް. ސުޕްރީމް ކޯޓުގެ ފަހު ބަހޭ ކިޔަން އުޅެނީ އެ ވަގުތެއްގެ ސިޔާސީ ބޭނުމަށް އެ މީހުންނަށް އެކަން ހިތްހަމަޖެހޭ ގޮތަކަށް ދާ ކަމަށް ވަންޏާ އެކަން ކުރާނެ. އެހެން ނޫނީ އެކަން ނުކުރާނެ. ކޮބާތޯ މިކަން ހައްލު ކުރެވޭނެ ގޮތަކީ ނޫނިއްޔާ އެއްވެސް ވަރެއްގެ ހައްލެއް އައިސްދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ހައްލު ގެނެވޭނީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ވިއްޔާ މަޖިލީހަށް ވެސް މެޖޯރިޓީއެއް ވެސް ލިބިގެން، ގާނޫނުތައް ވެސް އިސްލާހު ކޮށްގެން. އަދި ރަނގަޅު މެޖޯރިޓީއެއް ލިބިއްޖެ ކަމަށް ވަންޏާ ގާނޫނު އަސާސީ ވެސް އިސްލާހު ކޮށްގެން. އެހެންވީ އަދި ފަނޑިޔާރުގެތަކުގައި ތިއްބަވާ ބޭފުޅުންނާ ދޭތެރޭގައި ވެސް އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، އެ ކަންތައްތައް އެގޮތަށް ކުރެވިގެން. އެކަމަކު އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ހިނގައްޖެ. އެނޫން ގޮތަށް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުން ސިވިލް ސަރވިސް ކޮމިޝަނަށް މީގެ އިތުބާރު ނެތްކަމަށް ނެގީމަ ސުޕްރީމް ކޯޓުން އެގޮތަށް އެކަން ނުކުރެވޭނެއޭ ވެސް ބުނެ، އެކަމަށް ވެސް ހުރަސް އެޅިތަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ މަސައްކަތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިފަހަރު އަޅުގަނޑުމެން މިވަންނަނީ ބޮޑު އަޒުމަކާ އެކީގަ. އަޅުގަނޑުމެން ދެކެނީ ރައްޔިތުން އަޅުގަނޑުމެންނަށް އަޣުލަބިއްޔަތު ދޭނެ ކަމަށް. އަޣުލަބިއްޔަތު ދީގެން ކަންކަން އިސްލާހު ކުރެވޭތޯ އަނެއްކާވެސް މަސައްކަތް ކުރަން. މުހުސިނަށް އެނގިވަޑައިގަންނަވާނެ 2009ގައި އަޅުގަނޑުމެން ދަންނަވަމުން ދިޔައިން ރައްޔިތުން އަރިހުގަ އާދޭސް ކުރަމުން ދިޔައިން އަޅުގަނޑުމެންނަށް މެޖޯރިޓީ ދެއްވާށޭ. އަޅުގަނޑުމެން މި ވަންނަނީ ވައުދު ފުއްދާ ކަންކަން ރަނގަޅު ކުރާށޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެވަގުތު ދެން މި ދެންނެވިހެން އަބަދުވެސް އަޅުގަނޑު ބުނަނީ ރައްޔިތުންނަށް އޭރު ހަމަ ކަންބޮޑު ވާނެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަ މީހަކަށް މަޖިލީސް ވެސް އެ ބާރު ދޭން. އެއީ އޭރު ފެނިގެން ދިޔަ ޚުދުމުޚްތާރުކޮށް ކަންކަން ކުރާތަން. އެކަމަކު އަނެއްކާވެސް މިއަދުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ދެންނެވޭނެ އެއް ބައެކޭ އެ ތިބީ. އެމީހުން އެހެން އެތާ ތިބޭ ކަމަށް ވަންޏާ ސަރުކާރަށް ޖަވާބުދާރީ ކުރުވާ، އަދި ފަނޑިޔާރުގެތައް ވެސް އިސްލާހު ކުރުވާ، ރައްޔިތުންނަށް އެމީހުން އެ ބުނި ވައުދުތައް ފުއްދައިދިނުމަށް ބާރުއެޅުމަށްޓަކާ ވެސް އެބަ އަޅުގަނޑުމެން އެމްޑީޕީއަށް މެޖޯރިޓީ ދެއްވަން ޖެހޭ. އެމްޑީޕީއަށް މެޖޯރިޓީ ލިބިއްޖެ ނަމަ، މި ޖުޑިޝަރީ އިސްލާހު ކުރައްވާނެ ވާހަކަ ވަރަށް ބާރަށް ތިބޭފުޅުން ތި ވިދާޅުވަނީ. ކީއްވެގެންތޯ މިހާރު ސަރުކާރަށް މެޖޯރިޓީ ލިބިއްޖެ އެކަން ނުކުރައްވާނެ؟ އެއީ، މިހާރުވެސް އެބޭފުޅުންގެ މެޖޯރިޓީ އޮތީ. ތިބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާނެ. އެބޭފުޅުން ބޭނުންފުޅުވީމަ ޓެކްސްގެ ގާނޫނުވެސް ފާސްކުރުއްވަނީ، އިމްޕޯޓް ޑިއުޓީ ވެސް ނަގާ ގޮތަށް ވެސް ނިންމުވަނީ، ބެޑް ޓެކްސް ވެސް ނަގާ ގޮތަށް ނިންމުވަނީ. މިގޮސް މި ކިތަންމެ ޓެކްސްގެ ގާނޫނުތައް އަދި މިހާ ހިސާބަށް ފާސްކުރުވިއިރުވެސް އެބޭފުޅުން ބޭނުންހާ ގޮތަކަށް އެ ކަން ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑުމެންނެއް ނުދެކެން މިހާ ހިސާބަށް މި ދެންނެވިހެން ސަރުކާރު ހިތްހަމަޖެހޭ ގޮތަށް އެކަން އެމީހުން ފަނޑިޔާރުގެތަކުގަ ތިބެގެން ކަން ކުރާ ކަމަށް ވަންޏާ، ދެން ސަރުކާރެއް ކޮންމެހެން ޖުޑިޝަރީ އިސްލާހު ކުރައްވާކަށް ނޫޅުއްވާނެ. މިހާރުވެސް ބަންޑާރަ ނާއިބުވެސް އިންނަވައިގެން އަދިވެސް އެ ހުންނަނީ ސުޕްރީމް ކޯޓުގެ އަލީ ހަމީދުގެ މައްސަލަވެސް އޭގެ ޒާތުގަ ނުބެލިފަ. ތި ވިދާޅުވަނީ ޖުމްލަ ގޮތެއްގަ އެބޭފުޅުން އެ މަސައްކަތެއް ނުކުރައްވާނެތޯ؟ ސަރުކާރަކުން ޖުޑިޝަރީ އިސްލާހު ކުރައްވާކަށް މަސައްކަތެއް ނުކުރައްވާނެތޯ؟ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެކަން ކުރައްވާނެ ކަމަށް. އެއީ، ސުޕްރީމް ކޯޓުން އެ އަމުރުތަކާ އެއްޗިހި އެ ނެރުއްވީ ގާނޫނު އަސާސީގެ މަތިން ގައިޑްލައިނެއް ނެރުއްވައި، އެ ގައިޑްލައިނަށް އަމަލުކުރުމަށް ބާރު އަޅުއްވާ، އަދި ސިފައިންނާ ފުލުހުންނަށް އެ ބާރު ދެއްވައިގެން ތިއްބެވި އެ ބޭފުޅުން އެތާ އެ ތިއްބެވީ މިހާރުވެސް. އެހެންވެ، އެގޮތަށް ސުޕްރީމް ކޯޓުން އެ ބޭފުޅުން ބޭނުންހާ އަމުރުތަކެއް ނެރެގެން އެކަން ކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑެއް ނުދެކެން އެ ބޭފުޅުން ކޯޓުތައް އިސްލާހު ކުރައްވާ، ފަނޑިޔާރުގެތައް ސާފު ކުރައްވާ މަސައްކަތްޕުޅު ކުރައްވާނެ ކަމަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކައި.